ขณะนี้เวลา 7 นาฬิกา 25 นาที ว่ามื้อนี้คือตื่นสายแท้ครับลูกพี่ เอ้า บ่ปากบ่ติง สิปลุกดีบ่คะ ถ้าปลุกขึ้นมานี่คือกินเลยค่ะ กลางคืนนอนๆ อยู่ตดดังปูดปูดปูด เหม็นว่าซั่น ขี้แตก ผลปรากฏว่าขี้แตก พี่น้องเอ้ย เพิ่นกินหลายเนาะ บักจัดเปิด กินหลายกินเป็น เด็กน้อยผู้ชาย กินแล้วก็ไปใส่พลัง ไปแล่นเล่น นี่แม่เว้าเสียงดังขนาดนี้ก็ยังบ่ทันตื่น นั่นแสดงว่าเพลียแฮง ว่ามื้อวานนี่เล่นม่วนแฮงค่ะ แล่นไปทั่วทีปทั่วแดน อุ้ย กำลังซนเลยค่ะ วัยกำลังไปเลย เดินหน้าอย่างเดียว บ่มีถอยหลังคือแม่เลยมื้อนี้ จัดเปอร์ครับ ไม่ตื่นเหรอลูก 7 โมงแล้วนะ เอ้า เงียบ นี่คือชุดที่สองเด้อค่ะ ชุดบางคืนแม่เปลี่ยนออกให้ล่ะ จัดเปอร์ครับ บักเปอร์เอ้ย ห่วย คือเป็นแนวนี้ ตื่นขึ้นมาได้ก็กินละค่ะ วันนี้กินข้าวกับไข่ดาวนะคะ เยิ้มๆ หน่อย มักแบบนี้ เอิ้นหมู่กินแน่ลูกพี่ เร็ว มากินเร็ว เอิ้นแบบเต็มใจติ อันนี้สุกแล้วใช่ไหม มันจะไม่ได้บ่ น่ะ มาว่าอีกแล้ว มันจะไม่ได้ เอาตัก ลองตักคนๆ คลุกๆ ใหม่สิลูก จะไม่ได้ ตักได้ ตื่นขึ้นมาหน้าก็ยังไม่ล้าง จะไม่ได้ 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 มึงแก้มเด้อค่ะ สังเกตแก้ม นี่มันจะไม่ได้ อ่ะ เดี๋ยวแม่ทำให้ มานี่ นี่คือความสุกเด้อค่ะ เห็นบ่ นี่คือความสุกของเขา มึงลักษณะการกินนี่คือมีความสุขแฮง กินนำ ฮ้องเพลงนำ ส่ายหัวนำ ข้างๆ นั่นกับพี่สาวเด้อค่ะ สวัสดีค่ะถั่ว นี่กับว่าท่านได้หอดสิบล้างหน้าแปรงฟันคือกันว่าคือนี่ วันนี้วันอะไร วันนี้วันหยุด แม่แมว อะไรนะลูก แม่แมวมันหลุด ฟังไม่เข้าใจอ่ะ มันไปล ำ แม่ไปลำ แม่ลำวันที่ 30 ครับ แต่แม่ลำจริงครับ ครับ แม่ลำวันที่ 30 นะครับ น้องจัดเปิดเขาเว้าถึงแม่เรื่อง แม่ไปลำบวงสรวง เจ้าพ่อศรีนครเต้าเด้อค่ะ เป็นงานกาชาดประจำอำเภอรัตนะ เหรอ เอาลองกินคำใหญ่ๆ ให้ดูหน่อย อันนี้ออกไม่ได้ อันนี้ออกไม่ได้ แล้วจะไปลำกับแม่หรือเปล่าล่ะเราอะ ลำได้หรือเปล่า ฟ้อนได้ไหม อื้อหือ แม่ปูอะ แม่ปูอะ เอ้า มันจะมีปูได้ไงลูก ไหนอะ เอ้า ในนี้มีปลา แล้วก็มีไข่ ไหนอะ ก็ลองเบิ่ง ลองซิมเบิ่งว่ามันอยู่หม่องใด หนู อยากกินกับปู เอ้า ดูดนิ้วอีก อากาศมื้อนี้ค่อนข้างเย็นนะคะพี่น้อง อากาศเย็น พ่อใหญ่ก็ไม่ยอมใส่เสื้อแขนยาวนะคะ แนมหาอิหยัง แนมหาต่อนติ นั่นเด้ กะต่อนก็อยู่ในถ้วยเขานั่นเด้ อู้ โตนี่เนาะ บุไล่ไก่นะลูก ไล่ไก่นะลูกสาว โอ้ นี่แหละ ปลูกหยังก็บ่ได้ย้อนจังซี่แหละ ผลผักทางหลังจัดเปิด มันก็เล่นจนเหย้าคือกันเด้อพี่น้อง ผักสลัดหนุ่ยทางหลัง ต้องย้ายขึ้นที่สูง ความสุขของบักจัดเปิดคือการกินเด้อพี่น้อง กินข้าวเองตั้งแต่ฮู้จับกระซ้อนติจัด บ่ยอมให้แม่ป้อนเลย บ่ให้ไผป้อน กินเองเฮ็ดเอง ดู ทำดีๆ สิ ตัวเองไม่ได้พิการนั่นน่ะ ทำดีๆ เออ คลิปช่วงจัดเปิดกินข้าวก็สิยาวแน่ล่ะค่ะพี่น้อง เพราะว่าหนุ่ยบ่ได้สิพาลูกไปลงทงลงทานำเด้อค่ะ มันบ่คุ้มเนาะ ถ้าลูกไข้ลูกป่วยขึ้นมา ก็สิถ่ายไปอยู่ในเฮือนในซานนี่ละ แต่ก็บางเทื่อก็ย้านเบื่อเนาะ ก็เลยบ่ค่อยได้ลงคลิปปานใด ให้เขากินข้าวไปก่อนค่ะ เดี๋ยวจะไปเบิ่งว่ากิจกรรมต่อไปที่พ่อใหญ่เขาเฮ็ดนี่คืออีหยังเด้อค่ะ บักจัดเปิดนี่เป็นคนเจ้าชู้ได้ จัดเปิดแม่แนมเบิ่งแม่ก็ฮู้แล้วได้ ว่าหลาเป็นคนแบบใด มึง พอเขาถ่ายเพิ่นเป็นหันหน้าหนีกล้องได้ ตั้งแต่เพิ่นเริ่มเป็นบ่าวเนี่ย เอาถ่ายคลิปให้แม่หน่อยสิ ช่วยกัน น่ะ มึง อ้าว สิมึงสุสิหันหน้าไปทางพุ้นได้โดนปานใด ไล่ออกไปนี่ เอาอะไร ไล่แมวออกไปไง ก็ไล่แล้วไง ไล่ออกไปไง เออ ไล่แล้ว มองกล้องหน่อยครับพระเอก อ่ะ สุดหล่อ มองกล้องหน่อยครับ ไม่มองกล้องหน่อยครับ ไม่มองกล้องหรอกครับ อ้าว แล้วคุณจะมองอะไรครับ คุณเป็นนักแสดงหรือเปล่าครับ มองหาแพนด้า มองหาแพนด้า มองหารักแร้ มองหาอะไรนะ มองหาแพนด้า มองหาแพนด้า อ๋อ ทำไมนี่ร้องอยู่เนี่ยแพนด้า ผมยาวอีกล่ะ เดี๋ยวเพิ่นบ่แนมกล้องเลยยะพี่น้องยะ อุ้ย บักอันนี้ หาไม่เจอ ใช้เวลากินข้าวอยู่ประมาณเกือบชั่วโมงแล้วพี่น้อง กินน้ำเว้านำ เอ้า แต่ถ้าสงสัยว่าทำไมไม่เอาส้อมให้จัดเปอร์ จัดเปอร์ใส่ส้อมบ่เป็นแหมพี่น้อง บักอันนี้มัน ผู้บ่าวไทบ้านมันใส่ส้อมบ่เป็น มันแข็งก็อย่าไปกินเถอะตัวนั้นน่ะ ปลาหวานเด้อค่ะ ปลางา กินได้ กินได้ อ๋อ แสดงว่าฟันแข็งแรง คุณได้แปรงฟันบ้างไหม แปรง คุณโกหกทำไม คุณโกหกออกสื่อนะ คุณไม่ได้แปรงฟันใช่ไหม ได้ คุณอย่าเป็นคนขี้โกหกนะ คุณแปรงตอนไหน วันนี้ นั่นเห็นไหม ตื่นขึ้นมาคุณก็กินเลย คุณเอาเวลาไหนแปรง อันนี้แปรง นิสัยไม่ดี นิสัยไม่ดีแม่ เปอร์นั่นแหละครับ โกหก แม่มันแหละ อะไรนะ แม่นั่นแหละ แม่เหรอ อ้าว แล้วทำไมถึงว่าแม่ ทำไมไม่ว่าตัวเองอะลูก ตำรวจจับแม่นี่แหละ เอาตำรวจจับแม่เหรอ แม่ไม่ใส่หมวก แม่ไม่ใส่หมวก ก็แม่ลืมเอาหมวกไปไง ตำรวจก็จับสิ ตำรวจจับหมวกกันน็อก ตำรวจจับแม่นั่นแหละ แม่ไม่ใส่หมวกนั่นแหละ เอา ก็ตำรวจก็จับเปอร์เหมือนกันแหละ เพราะเปอร์ก็ไม่ใส่หมวก ใช่ไหม กินข้าวแล้วสองพี่น้องก็ลงมาเฮือนตาเด้อค่ะ หยุดไม่ได้ ตาไม่อยู่ ตาไปไหน เดี๋ยว พ่อตาไปไหน ต้นไม้อะ กล้วยตา พี่น้อง หวีใหญ่ใหญ่ เดี๋ยวสิพาไปเบิ่งสวนผักตาทองเด้อค่ะ สวนผักตาทองนี่เขาเฮ็ดกันกับจัดเปิดสองคนเขา นี่ อยากนำเสนอค่ะ ดีปลีเด้อค่ะ กำลังเป็นหน่วยหลายเลย ตั้งแต่แม่ลาวเสียลงไปนี่ ตาลาวก็อยู่ผู้เดียวเด้อค่ะ ลาวเป็นผู้บ่าวโสดอยู่ผู้เดียว ลาวก็สิเอาหลานลาวมานอนนำแหน่เป็นบางเทื่อ หลานมาอยู่กับลาวแหน่เป็นบางเทื่อจั่งซี้เด้อค่ะ ช่วงนี้ลาวก็สิมีงาน ลาวก็สิไปทำงานนะคะ จัดเปิดก็เลยต้องอยู่กับแม่หนุ่ยตลอดเวลา คือสวนทางหลังลาวเด้อค่ะ นี่คือสวนทางหลังของตา ตาก็สิปลูกผัก ปลูกหยังไว้ นี่ก็มาเก็บผักอยู่นี่ล่ะค่ะ ไปเฮ็ดกับข้าวกิน นี่มีต้นไผ่ มีต้นหมาก มีต้นมะระหง นี่ เห็นไหมคะ บักถั่วแฮ กินกับเมี่ยง แก่เบิดล่ะ นี่ คืออาณาเขตพื้นที่เฮือนลาวเด้อค่ะ นี่คือที่ของตาเด้อค่ะ บ้านของตา บ่แม่นของหนุ่ยเด้อ หนุ่ยอยู่ข้างบนกับยาย อยู่ดง อยู่คุ้มดงกับยายสุเพียร แล้วผู้ที่เข้ามาใหม่ก็สิบ่ทันฮู้ว่า เอ๊ะ ทำไมตากับยายถึงไม่ได้อยู่ด้วยกัน เหตุผลส่วนตัวของเราสองคนค่ะ เราแยกกันมาได้หลายปีแล้วค่ะ แยกกันตั้งแต่น้องอิงน้อยๆ น้องอิงอยู่บ้านมันเปื่อยพุ้นค่ะ เนี่ยคือพื้นที่งานหลังนี้ อ่ะ ทำอะไร คืออะไรอ่ะ ไม่เข้าใจ ผัดหิน ผัดหิน เนาะ อ้าว ไปเอามาใหม่ ไปเอามาใหม่ จัดเปิดก็สิมาเล่นอยู่แต่นี้ล่ะค่ะ เวลาแม่หนุ่ยไปทำงาน หรือว่าแม่หนุ่ยไปหารับจ้างเด้อค่ะ ถ้าตาอยู่เด้อ หรือว่าถ้าพี่อิงอยู่ก็เอามาถิ่มไว้นี่ ทั้งพี่อิงกับน้องจัดให้ดูแลกันอยู่ในเขตเฮือนตา เพราะว่ามันสิมีรั้ว มันสิมีฮั้วที่แน่นหนากว่าอยู่บ้านค่ะ เพราะว่าถ้าให้อยู่บ้านสองคนพี่น้องจัดเปิดมันสอบแล่นไหลลิบลอยลิบออกจั่งซี้นะ นี่ค่ะ นี่คืออ้อยที่หนุ่ยให้อีโตงเด้อค่ะ นี่ มาเอาเฮือนตา นี่ก็จุดไปแล้ว อะไรครับ จะเก่งมากเลย เดี๋ยวเราจุดไฟก่อนนะ